దక్షిణ అండమాన్ సముద్రంలో ఏర్పడిన తీవ్ర అల్పపీడనం పశ్చిమ వాయువ్య దిశగా కదులుతూ త్వరలో వాయుగుండంగా తర్వాత తుఫాన్గా మారే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. దీని ప్రభావంతో తెలంగాణలో చలి తగ్గి ఉష్ణోగ్రతలు పెరిగాయి. వచ్చే 48 గంటల్లో ఏపీలోని ప్రకాశం, నెల్లూరు, కడప, అన్నమయ్య, చిత్తూరు, తిరుపతి జిల్లాల్లో తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉంది. శ్రీలంక సమీపంలో మరో అల్పపీడనం ఏర్పడే సూచనలతో వాతావరణ మార్పులు పెరిగే అవకాశం ఉండడంతో రైతులు వ్యవసాయ పనుల్లో జాగ్రత్తలు తీసుకోవాలని సూచించారు.